น้าบ้าจอตีจอตีข้าวปลาชาราดาเฮ้ยมิตรมาอย่าลารีจูนน้าบ้าเนี่ยน้าบ้าตัวตุ๊กตาน้าบ้าตุ๊กตาจีนารีปลาเล็กแล้วกันนะยาน้าบ้าลิฟต์น้าบ้าเย้มีว่าอะไรกันบ้าชิชิชิชิมุกโคติดเอาตั้งแต่กับมุกคุณเทพุทธนวักขะกานุกับเบ็ดดาวีนั่นลูกรู้เชลล์เล็กอันนั้นวีนี่เดมพอยาคาลาร่าอาดอเปลล์ล่ะมันจะเปรี้ยงมารีอาดังกีเวทตัวไว้พอตัวน้อยจะยาวรึว่าอะไรกันยานาวานีลาโนลายานาวานีลาโนลาเจ้าบ้าบ้าเจ้าบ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 เกมส์สปีดชามบาบูฮาราวด์ก็หัวชั่วไทเกอร์ดาสมุทรกีมันคาร์ลกันนี่เชิงกันนะเอสพีบรมนายด์บันดีปุ่นตัวสหวาดีมูร์ปัดกุมาร์ต์วอลเลมอร์เอนทรีมีนี่เชิญวังโกลิชาร์ต์นี่เย่ยมุตุนีเนี่ยนุปเดรักลูกูติไปกุชินวันนี้ข้าดายาเย่คลุนุปุชินวันเชิดปินชนะบรมนายน์นี่เชยยาลูเชิดปินะบันดีปุ่นนี่เชยยาลูน่ากูบากาเตลส์เชวรามันีกบพลายร์ซิตี้โลกัตตะกาวชัดต้าอาตันมัดดอร์เชสินาวาลันคูดามัลลีปูร์ก้าปาร์เดสตุนาดต้าวกัสซาร์ตันคัลุดดอมฮัลโหลมิสเตอร์บรัมมานายด์ how are you serious กันนู้ sincere กันนู้ปัญญาตัวมากุดิลส์ลาวายนู้นตัวนู้นรู้แค่กัตตะกาวชนะสเนหิตุนีสเนหิตุกับริสุจิสกุสกันยี่ดีเอสพีบรัมมานายด์กันดีนี่สนิทริกาดิคาดูกดเอากดเอาเนื้อรสตุลเลลาดิลตัวนู้นแฟนส์นั้นมาตุลตัวนู้นกดดูนี่กันแล้วแต่กันยินดีกี่เอ็มเปอร์มีเด็กชั่วนี่ติลส์ตัวลีโตนี่ตำรวจลูกไทเกอร์ดาสมุทรไทกีซิตี้ลูกเป็นตำรวจกอบร์ธันลูกเกี่ยสัมมันน้องดานีเคสไปเจอร์ตันนี่กูติลส์ตัวลีโตเคสฟิลเจสินเดนเน่นี่กูติลส์ตัวลีโตอาตนุเนื้อรสตัวข้าดูอันนี้พรูจัยปุตนะดิฟเอนซ์ลายบนี่เน่เน่นี่กูติลส์ว่าติลิดูอาตนุเนื้อรสตัวอันนี้นิรุปินซ์ปุตนะนี่ตำรวจลูกอินเตกันเด็กเวนติลส์เลยปัตตุกอนน่ะปฏิมนุษย์นี่เนื้อรสตัวนั้นมีสิทธิ์ชั้นสั่งจุดสตาร์ยี่มาตรงด้านก็โคตรด่ากันวัลต์เวนตุกอีกครั้งปริศกันส์ก็ต้องมันชิดีอีดิสเนื้อตัวก็เนื้อนิชเช่สละมิสเตอร์โซรามนิติกีนิยานิกีธรรมานิกียวัตลวัยพนันนั้นนู่อาวัตเลวัยพวกเราลากันนี่ก็ประยุทธ์นั่นสิ Let's meet in the court โอเคเดี๋ยววันนี้จะประมาณนั้นเจสีอันตรานี่จะไม่จบตานุอาบัตดอนชั่ปนุอีสเวรุดีมีดาบรัมมาเดวุดีมีดาสรีมหาวิษณุมีดาสวามีชรณาวัยพมีดามิสเตอร์กอวัตดันราวเดชโอโลมุกโคติเดวตุลนารุเปิดลูกพุทธเอสริกีมุพเพรโรดลูกปัดตุนดีโคตรวารีไทม์เวสเช็คันอ๋อลากีదేవుడి మీద ప్రమాణం చేసి అంతా నిజమే చెబుతాను అబద్ధం చెప్పను మీ కుమార్తె కారు కుమారుడు వ్యాను టైగర్ దాస్ ముఠా వాళ్ళు ఉపయోగించుకుంటుండగా పట్టుబడ్డ సంగతి మీకు తెలుసా అవి దొంగిలించబడ్డవి అని నాకు తెలుసు అయితే పోలీసుకి ఎందుకు రిపోర్ట్ చేయలేదు శివుడు ఆజ్ఞ లేనిదే చేవైనా చావదు అని నా సిద్ధాంతం నా పిల్లలవే అయితే అవే తిరిగి వస్తాయిలే దీనికి మళ్ళీ పోలీస్ కంప్లైంట్ ఎందుకు అని మానుకున్నాను దర్శాల యువర్ ఆనర్ యువర్ ఆనర్ ఈ కేసులో ప్రధాన సాక్షి అయిన ఎస్పీ బ్రహ్మనాయుడు గారిని ప్రశ్నించడానికి అనుమతించవలసిందిగా కోరుతున్నాను గ్రాంటెడ్ మీ పేరు బ్రహ్మనాయుడు కానీ మిమ్మల్ని అందరూ రావణ బ్రహ్మ అని ఎందుకు పిలుస్తుంటారు పిలవడానికి ఏముందండి ఎవరిష్టం వాళ్ళది మాట వరసకి ఇప్పుడు మిమ్మల్ని మాయల ఫకీరు అని నేను పిలుచుకుంటాను కేసుకు సంబంధించిన ప్రశ్నలు వేయాలి డిఫెన్స్ వార్ ఎస్ యువర్ ఆనర్ మిస్టర్ బ్రహ్మనాయుడు టైగర్ దాస్ ముఠాతో ఏ సంబంధం లేని గోవర్ధన్ రావు గారిని మీరు వ్యక్తిగతమైన పగతో అరెస్ట్ చేశారు అని నేను అంటున్నాను అందుకు మీరేమంటారు మరోసారి మిమ్మల్ని లా చదవమంటాను గోవర్ధన్ రావు గారిని ఏ ఉద్దేశంతో అరెస్ట్ చేశారు బందిపోట్లు ఉపయోగించిన కారు వ్యాను ఆయనవే కనుక అవి ఆయనవి కావు వారి కుమార్తెకు కుమారునికి సంబంధించినవని ఇంతకు ముందే వారు వినవించారు ఆయన కుమారుడికి బహుమతిగా ఇచ్చాడో కుమార్తెకు బహుమతిగా ఇచ్చాడో చట్టానికి అనవసరం సి బుక్స్ ఆయన పేరున ఉన్నాయి కనుక
ఇంట్రాగేషన్లో గోవర్ధనరావే తమకు ఆ కార్లు ఇచ్చాడని బందిపోట్లు ఒప్పుకున్నారు గనక ఆయన నేరస్తుడే. యువర్ ఆనర్, బ్రహ్మనాయుడు గారు బంధించిన ఆ బందిపోట్లను ఒకే ఒక ప్రశ్న అడగడానికి అనుమతించవలసిందిగా కోరుతున్నాను. గ్రాంటెడ్. చూడండి, మీరు ఏబీకే 7942 ఏబీకే 2500 కారు వ్యాన్ని దొంగిలించారా లేక గోవర్ధనరావు గారే మీకు ఇచ్చారా? ఆ కారు వ్యాను మేమే దొంగతనంగా తీసుకెళ్లామండి, కానీ పోలీసులు మమ్మల్ని హింసించి గోవర్ధనరావు గారే మాకు ఇచ్చారని చెప్పమన్నారండి. ఈ కేసులో ప్రాసిక్యూషన్ డిఫెన్స్ వారి వాదనలు వినడం జరిగింది. టైగర్ దాస్ను విడిపించడానికి, కళాశాల విద్యార్థినులను నిర్బంధించిన నేరానికి ఐపీసీ 359-360 సెక్షన్ల ప్రకారం సింగన్న, నాగభైరవ, కాళరుద్రయ్య, జంగం శివప్ప, నాగభూషణం, భద్రయ్య అనే 6 ముద్దాయిలకు 3 కఠిన కారాగార శిక్ష విధించడమైనది. బందిపోట్లతో సంబంధం ఉందని ఆరోపించబడిన గోవర్ధనరావును నిర్దోషిగా నిర్ణయించి విడుదల చేయడమైనది. ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద. మిస్టర్ బ్రహ్మనాయుడు, ఎన్నో కేసులు గెలిచాను గాని నీ మీద పంతంతో గెలిచిన ఈ థ్రిల్ నేను ఎప్పుడూ ఫీల్ కాలేదు. చూశావా, నేను ఛాలెంజ్ చేసినట్టుగానే గోవర్ధనరావు గారిని విడిపించాను. చూడు మిస్టర్ శివరామ్, చేను పాడు చేసే చిట్టెలకను పట్టడానికి రైతు బోను పెడతాడు. ఒక్కసారి తప్పించుకున్నా మరోసారి బోనులో పడక తప్పదు. నేను చిట్టెలు కనుకోదు బ్రహ్మనాయుడు, చిరు తప్పులిని. అయితే ఏమైంది, బోను సైజు పెరుగుతుంది.